Pilatus cum Iesu loquitur. Ex meo novo audiolibro, qui est secunda editio Evangelii secundum Ioannem. Introivit ergo iterum in praetorium Pilatus, et vocavit Iesum, et dixit ei: Tu es rex Iudaeorum? Introivit ergo iterum in praetorium Pilatus, et vocavit Iesum, et dixit ei: Tu es rex Iudaeorum? Εἰσέλθεν οὖν πάλιν εἰς τὸ πραητώριον ὁ Πιλᾶτος, καὶ ἐφώνησεν τὸν Ἰησοῦν, καὶ εἶπεν αὐτῷ· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Εἰσέλθεν οὖν πάλιν εἰς τὸ πραητώριον ὁ Πιλᾶτος, καὶ ἐφώνησεν τὸν Ἰησοῦν, καὶ εἶπεν αὐτῷ· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Εἰσέλθεν οὖν πάλιν εἰς τὸ πραητώριον ὁ Πιλᾶτος, καὶ ἐφώνησεν τὸν Ἰησοῦν, καὶ εἶπεν αὐτῷ· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Εἰσέλθεν οὖν πάλιν εἰς τὸ πραητώριον ὁ Πιλᾶτος, καὶ ἐφώνησεν τὸν Ἰησοῦν, καὶ εἶπεν αὐτῷ· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Respondit Iesus: Regnum meum non est hoc mundo. Respondit Iesus: Regnum meum non est hoc mundo. Ἀπεκρίται Ἰησοῦς: Ἡ βασιλεία ἡ ἐμὴ οὐκ ἔστιν ἐκ τοῦ κόσμου τούτου. Ἀπεκρίται Ἰησοῦς: Ἡ βασιλεία ἡ ἐμὴ οὐκ ἔστιν ἐκ τοῦ κόσμου τούτου. Ἀπεκρίται Ἰησοῦς: Ἡ βασιλεία ἡ ἐμὴ οὐκ ἔστιν ἐκ τοῦ κόσμου τούτου. Ἀπεκρίται Ἰησοῦς: Ἡ βασιλεία ἡ ἐμὴ οὐκ ἔστιν ἐκ τοῦ κόσμου τούτου. Dixit itaque eī Pilatus: Ergo rex es tū? Respondit Iesus: Tū dīcis quia rēx sum ego. Ego in hōc nātus sum, et ad hōc venī in mundum, ut testimonium perhibeam vēritātī. Omnis quī est ex vēritāte audit vōcem meam. Dīcit eī Pīlātus: Quid est vēritās? Dīxit itaque eī Pīlātus: Ergō rēx es tū? Respondit Iesus: Tū dīcis quia rēx sum ego. Ego in hōc nātus sum, et ad hōc venī in mundum, ut testimonium perhibeam vēritātī. Omnis quī est ex vēritāte audit vōcem meam. Dīcit eī Pīlātus: Quid est vēritās? Εἶπεν οὖν αὐτῷ ὁ Πιλᾶτος: Οὐκ οὖν βασιλεὺς εἶ σύ; Ἀπεκρίται ὁ Ἰησοῦς: Σὺ λέγεις ὅτι βασιλεὺς εἰμι. Ἐγὼ εἰς τοῦτο γεγέννημαι, καὶ εἰς τοῦτο ἐλέλυθα εἰς τὸν κόσμον, ἵνα μαρτυρήσω τῇ ἀλήθειᾳ. Πᾶς ὁ ὢν ἐκ τῆς ἀλήθειας ἀκούει μου τῆς φωνῆς. Λέγει αὐτῷ ὁ Πιλᾶτος: Τί ἐστιν ἀλήθεια; Εἶπεν οὖν αὐτῷ ὁ Πιλᾶτος: Οὐκ οὖν βασιλεὺς εἶ σύ; Ἀπεκρίται ὁ Ἰησοῦς: Σὺ λέγεις ὅτι βασιλεὺς εἰμι. Ἐγὼ εἰς τοῦτο γεγέννημαι, καὶ εἰς τοῦτο ἐλέλυθα εἰς τὸν κόσμον, ἵνα μαρτυρήσω τῇ ἀληθείᾳ. Πᾶς ὁ ὢν ἐκ τῆς ἀληθείας ἀκούει μου τῆς φωνῆς. Λέγει αὐτῷ ὁ Πιλᾶτος: Τί ἐστιν ἀλήθεια; Εἶπεν οὖν αὐτῷ ὁ Πιλᾶτος: Οὐκ οὖν βασιλεὺς εἶ σύ; Ἀπεκρίται ὁ Ἰησοῦς: Σὺ λέγεις ὅτι βασιλεὺς εἰμι. Ἐγὼ εἰς τοῦτο γεγέννημαι, καὶ εἰς τοῦτο ἐλέλυθα εἰς τὸν κόσμον, ἵνα μαρτυρήσω τῇ ἀληθείᾳ. Πᾶς ὁ ὢν ἐκ τῆς ἀληθείας ἀκούει μου τῆς φωνῆς. Λέγει αὐτῷ ὁ Πιλᾶτος: Τί ἐστιν ἀλήθεια; Εἶπεν οὖν αὐτῷ ὁ Πιλᾶτος: Οὐκ οὖν βασιλεὺς εἶ σύ; Ἀπεκρίται ὁ Ἰησοῦς: Σὺ λέγεις ὅτι βασιλεὺς εἰμι. Ἐγὼ εἰς τοῦτο γεγέννημαι, καὶ εἰς τοῦτο ἐλέλυθα εἰς τὸν κόσμον, ἵνα μαρτυρήσω τῇ ἀληθείᾳ. Πᾶς ὁ ὢν ἐκ τῆς ἀληθείας ἀκούει μου τῆς φωνῆς. Λέγει αὐτῷ ὁ Πιλᾶτος: Τί ἐστιν ἀλήθεια;